އަޅުގަނޑުމެންގެ ޒުވާންކަން ނިމިގޮސް، އަޅުގަނޑުމެންގެ ގައިބާރު ދެރަވެގެން ދިޔާމަކާ ދެނެއް އަޅުގަނޑުމެން ހިތަށް އަރާހާ އަޅުކަމެއް ނުކުރެވޭނެ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މުސްކުޅިވެ، އިންސާނުން މުސްކުޅިވެ، ހުޅުހުޅުން އަޑުގޮވާން ފެށީމައޭ އަޅުގަނޑުމެންނަކަށް ނަމާދުތަކެއް އެންމެ އެކަށީގެންވާ ގޮތުގައި ނުކުރެވޭ. ވަރުބަލިވާން ފެށީމަކާ އަޅުގަނޑުމެންނަކަށް ސުންނަތް ރޯދަތަކެއް ނުހިފޭނެ. އެހެންވީމަ އެ ދުވަސް އައުމުގެ ކުރިއަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުގައިވާ ފަދައިން ޒުވާންކަމުގެ ފައިދާ މުސްކުޅިވުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަޖެހޭ ލިބިގަންނަން. އެހެންވީމަ ޒުވާނުންނަކީ މާތްވެގެންވާ އިސްލާމީ އުއްމަތަށް ވަރަށް މުހިންމު ބައެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތައް އިރުޝާދުތަކެއް ވަކިން ޚާއްޞަ ގޮތެއްގަ ޒުވާނުންނަށް ކުރައްވާފަވަނީ، އެ ޒުވާނުންނަކީ ޖީލެއް ބިނާކުރުމަށްޓަކާ، މާދަމާގެ މުސްތަގުބަލު ކުރެހުމަށްޓަކާ ވަރަށް މުހިންމު ބަޔަކަށް އެބައިމީހުން ވާތީ. އެހެންވީމަ ތިޔަ ލޮބުވެތި އެންމެހާ ޒުވާނުން، މުސްލިމް އަޚުންނާ އުޚްތުން، ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަންވީ. މިއަދުން ފެށިގެން ތިމާގެ ޢަޒުމަކަށް ވާންވީ، ތިމާއަކީ ތިމާގެ ޒުވާންކަން ﷲ އިރާދަކުރެއްވިއްޔާ، އެކަލާނގެ އެންގެވި ގޮތަށް ހޭދަކުރާ މީހަކަށް ވާނަމޭ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ތަރުޖަމާނަކު ނެތި ތިމާޔާ ބަސް ވަޙީ ކުރައްވާ ވަގުތުގަ، އެކަލާނގެ ޙަޟްރަތުގަ ޖަވާބުދާރީ ވާނީ ތިމަންނާ ޒުވާން ދުވަސްވަރު ހޭދަކޮށްފަވާ ހެޔޮ ޢަމަލުތަކުންނޭ. އެ ޢަޒުމް މިއަދު އަޅުގަނޑުމެން ކަނޑައަޅަންވީ.